এদিন না আরেক ওয়ালি, আরেক দেইলাম, আরেক ওয়ালি। তারেক জানোয়ার বলে। এ ওয়ালি ইতে ওয়াজ গরের দে। আঁরার এডে গুরা গুরা ফোয়াক্কল উগ্গা গজল গায়। কি গায় দে উত্তর না? হ্যাঁ? হ্যাঁ? আমার মনের ঘরেতে রেখেছি যারে, দো জাহানের বাদশা নবী। গজল ইবাত ভুল ধরের দে তারেক জানোয়ারে। কি হর হতো না? এই কলরবের বাচ্চা, তোমাদেরকে একটা গজল আমি পরিশুদ্ধ করে দিচ্ছি। ভালো একজন আলেম দেখে তোমরা একটু দেখাইয়া নিও। তোমরা যে বলে, দো জাহানের বাদশা নবী কমলিওয়ালা রে। নবী কোনোদিন দুনো জাহানের বাদশা হতে পারে না। দুনো জাহানের বাদশা কে? সবাই বলে আল্লাহ। আল্লাহ কোরআন শরীফে বলে, ইন্না বাতশা রাব্বিকা লাশাদীদ। দুনো জাহানের বাদশা আল্লাহ। লা হাওলা ওয়ালা কুওয়াতা ইল্লা, ইন্না বাতশা মানে বলে বাদশা। বলদ দে। কি দে? কি দে? কি দে? আল্লাহ হদ্দে, ইন্না বাতশা রাব্বিকা লাশাদীদ। আমি আল্লাহর ধরা যে কত কঠিন ধরা, বন্দা তুমি কল্পনা করতে পারতেছো না। আল্লাহ বলছে আমার ধরা কঠিন, আর এই জানোয়ারে লাগা দে ইন্না বাতশা রাব্বিকা লাশাদীদ, আল্লাহ বড় বাদশা। সমস্যা জানে কি ব্যস্ত টিকিট লই দিনে? আঁত্তু হঅনর দরকার হো, বাঁচিলে বাঁইচ্চুম, মইল্লে মরিগুম, যেতন হায়াত আছে। এডে আঁর আকিদা বিশ্বাস অইলদি, আঁর হায়াত যেতন আছে, এডে চুল ফরিমানও কেউ বাড়াইতে পারতি না। আর চুল ফরিমান কেউ হমাইতে পারতি না। চোররে চোর ন হই বুজুর্গ হইতাম না। আঁই হুজুর কুমিল্লা মাহফিলত গেইনি। আঁরার মাহফিলর সভাপতি হানা হানা, হুজুর, আজি এক্কা ওয়াবিরে কিছু ন হইয়ো। আঁদি কিয়া, কি দে? হদ্দে এডে আঁরার এলাকার ওয়াবির সর্দার যিবা আছে, ইবা 30,000 টিয়া চাঁদা দিয়ে। কয় হাজার টিয়া চাঁদা দিয়ে? আঁদি ইয়া 30,000 টিয়া চাঁদা দেওন মানে ইতার আরো 30 গুণ বেগে হওয়া ফরিবো আজি। হদ্দে হুজুর কিয়া? আঁদি কারণ ইতি যে হইল্লা চালাক, তোঁয়ার ডইল বলদরে কিনি ফেলাই দে তুঁই হইত ফারো না। হদ্দে হুজুর কে ইবা হইল্লা হইলা দে। আঁদি তে টিয়া 30,000 দিয়ে দে ন। আঁই আইলে যে ইতার গোফর হতা বাঁশ গরি দিয়ুম, ইতে চুরি গরে চোর চাট্টা। ইন যাই প্রমাণ গরি দিয়ুম। ইয়ান হইবাল্লাই ইতে আইয়েরে যদি আঁরে মানা গরে হুজুর, আঁই যে চুরি গরি ইন কিছু ন হইয়ো। আঁই কি ইতার হতা মাইন্যুম না? এতল্লাই তোঁয়ারে দালালি বাদ গরি দিয়ে। 30,000 টিয়া তো তোঁয়ারে ভাগ গরি কিনি লইয়ে দে। হুজুরর জবানত এক্কা ফালাস্টিক লাগাই দিয়ে কিছু ন হইয়ো। আঁই তোর ডইল দালাল কিন্নে দে কিছু ন হইবাল্লাই। সুন্নি মাহফিল এমনি ওয়াবিয়ে টিয়া দন মানে ইতে দালালি গইজ্জে দিয়া। এই তো কিছু ন হইয়ো। তুই আরা বছর চুরি গরিবি, আঁই তোরে বেল্লে ছাড়ি দিয়ুম ওডো। তোর ইমান চোরর গুষ্টি অল। এতল্লাই গজলও বানাই দিতো আনোয়ারা। হ্যাঁ? বানাই ন দিনে? হ্যাঁ? ইবা উনিলে তো টিয়া দিয়া ফরে বা। ইবাল্লাই বইস্যে, ইয়ার বারে, হুজুর ইবা বলে ইবাল্লাই বইস্যে দে, দেখো। আলহামদুলিল্লাহ হঅ না। আঁর গজল ইবা লেখি হুজুর বউত টিয়া ফায়, আমেরিকাত্তুন উগ্গা 50,000 টিয়া ফাটাইয়ে। হদ্দে হুজুর এই জিনিস কেনে লই ফেলাইলি? একবারে জগা জগা মিলি গিয়ে। আলহামদুলিল্লাহ হঅ না। ওয়াহাবিরা করছে হামলা, ওয়াহাবিরা করছে হামলা, ওই না দরবার মুর্শিদপুর, ওই না দরবার মুর্শিদপুর, জাতির কাছে প্রমাণ হইছে ওয়াহাবিরা গরু, জাতির কাছে প্রমাণ হইছে। এদিকে কেন মজা লাগতো, আলহামদুলিল্লাহ ন হদ্দে। জাতির কাছে প্রমাণ হইছে, জাতির কাছে প্রমাণ হইছে। ওয়াহাবিরা করছে হামলা, ওয়াহাবিরা করছে হামলা, ওই না দরবার মুর্শিদপুর, ওই না দরবার মুর্শিদপুর, জাতির কাছে প্রমাণ হইছে ওয়াহাব, জাতির কাছে প্রমাণ হইছে। গরু ছাগল নিছে মহিষ, দেখতে লাগে জিন্দা ইবলিশ। এই, ঠিক নি, ঠিক নি ও? আরে গরু ছাগল নিছে মহিষ, দেখতে লাগে জিন্দা ইবলিশ। গরুর ফাছা তার চেহারা, গরুর ফাছা তার চেহারা, মিলছে একদম সুরাসুর। জাতির কাছে প্রমাণ হইছে ওয়াহা, জাতির কাছে প্রমাণ হইছে জামাতিরা, জাতির কাছে প্রমাণ হইছে জামাত শিবির। এই জাতির কাছে প্রমাণ হইছে ওয়াহা। মসজিদেতে হামলা করে, মন্দিরেতে পূজা করে। হন না? আরে মসজিদেতে হামলা করে, মন্দিরেতে পূজা করে। মিলাদ কিয়াম হারাম বলে, মিলাদ কিয়াম হারাম ওয়াহাব। জাতির কাছে প্রমাণ হইছে আহলে হাদিস। আরে জাতির কাছে প্রমাণ হইছে ওয়াহাব। আর ঠিক নি হতা হন না? ভুল হইর ফাল্লার ভুল হইর। আরো জোরে হঅ না। জাতির কাছে প্রমাণ হইছে ওয়াহাব। হান্ডি ডেকচি ফেঞ্চুর মিলে দেশ চালাইবার চিন্তা করে। ঠিক নি, ঠিক নি হো? হান্ডি ডেকচি ফেঞ্চুর মিলে দেশ চালাইবার চিন্তা করে। হাঁস চোরে দে বেহেস্তর টিকেট। কি চোরে, কি চোরে? ত্রাণর টেয়া মারি হাইয়ে দে ইতি বেহেস্তর টিকেট দে। গণভবনত্তুন হাঁস চুরি গরি লই গিয়ে দে মলই ইতি বেহেস্তর টিকেট বেচের দে। হাঁস চোরে দে বেহেস্তর টিকেট। আরে হাঁস চোরে দে বেহেস্তর টিকেট। আসলে তো ইমান চোর। কি চোর, কি চোর, কি চোর? এই কি চোর, কি চোর? এই কি চোর? ওই গণভবনত্তে যেত্তে লুটফাট গরি লই যারগই, হাসানাত আব্দুল্লাহ লাম্বা হালা বেডা ফাড়াইতে এরি এত্তর বস্তা উগ্গা হাঁদত লই দুঁরের। কিরে কি লই যাদ্দে? হদ্দে জিনিস, জিনিস, জিনিস। চোরাইয়া দেশর নেতা অইবো দেইক্কো দে বাজি। হডে যাইয়েরে বইস্তাম বেক্কান, আল্লাহ আঁরারে বুঝিবার তৌফিক দান গরো। হান্ডি ডেকচি ফেঞ্চুর মিলে দেশ চালাইবার চিন্তা করে। হাঁস চোরে দে বেহেস্তর টিকেট, হঅ না, হাঁস চোরে দে বেহেস্তর টিকেট। আসলে তো ইমান চোর, জাতির কাছে প্রমাণ হইছে ওয়াহাব। ওরে জাতির কাছে প্রমাণ হইছে, জাতির কাছে প্রমাণ হইছে। নূরে বাংলা বলে বারবার, তাদের ফান্দে পড়লে একবার। হবার, হবার। আরে নূরে বাংলা বলে বারবার, তাদের ফান্দে পড়লে একবার। ইমান আমল সব হারাবি, ইমান আমল সব হারাবি, বৃথা যাবে জীবন তোর। জাতির কাছে প্রমাণ হইছে, জাতির কাছে প্রমাণ হইছে জমাতিরা, জাতির কাছে প্রমাণ হইছে আহলে হাদিস। মিলিবা না? যাগই গরু চোরর দলত। বেগ্গুন গেলে আর কোনো সমস্যা নাই, আর কি? ইন কেন গইত্তাম হদ্দে? আসলে ঘটনা দিকে হইতে না? ওয়া, ইন হইলে ই গইজ্জে। মানুষ উগ্গা বলে হজ গরি আইস্যি। কি গরি আইস্যে দে? ধরো না মাতের দে। কি গরি আইস্যে দে? তই এহন আজি সে টিঁয়া ফইসার তো অভাব নাই। দেশে দশে বেগ্গুন ইতারে চিনি। রাতিয়া বলে স্বপনত দেখের দে। বড় হুজুর উগ্গা আইয়েরে হদ্দে, ও আজি সাব, হদ্দে জি। হদ্দে তোঁয়ারা তো দেশে দশে আনোয়ারার ই মাথাত্তু ওই মাথা তোঁয়ারা বেগ্গুনে চিনি। তোঁয়ারা তো সারা দেশর নাম বেগ্গুন। তোঁয়ার নাম্মান যদি কোরআন শরীফর হনো সাইডে লাগাই দিতে পারো, তুঁই মরণ ফইজ্জন্ত না, আজীবন তোঁয়ার নাম চলিবো দে। ফুরা ফিথিবি চিনি ফেলাইবো। আজি সাবে হদ্দে হতা তো ভুল ন হঅ। আজি সাবে হদ্দে কি হতা? ইয়া, ইয়ান বাস্তবে না স্বপ্নে? বাস্তবে না স্বপ্নে দেহের দে? বেইন্না ফজরত বড়ে আজি সাব ঘুমত্তুন উডি আন্দর কিল্লা গিয়ে? ওই যেডে কোরআন শরীফ ছাবায় এডে গিয়ে দেরি। ছাবার ঘরত যাই হদ্দে, ওডা, হদ্দে জি, হদ্দে আঁর নাম্মান হনো কোরআন শরীফত হনো মিক্কা লাগাই দিতে পারিবি নি? হদ্দে রে ওয়া, কোরআনত কেনে তোঁয়ার নাম লাগাইয়ুম এডে? এডে কোরআন শরীফ বেয়ান উগ্গা সাইন্দা সুইন্দা কিতাব। এডার ভিতরে হনো ফাঁক নাই। আল্লাহ হইয়ে দে, জালিকাল কিতাবু লা রাইবা, এডে কেনে তোঁয়ার নাম ঢুকাইয়ুম? ইতে আজি সাব তো, হদ্দে ওডা হনো ফাঁক ফুক ফেলে এক্কা ঢুকাই দিস। তোরে নইলে আঁই খুশি গইজ্জুম দে। হদ্দে তো খুশি কি গরিবে? লালি টিঁয়া 10 লাখ দিম দেরি তোরে বেডা। আজিত্তুন কি টিঁয়ার অভাব আছে না? ট্যাবলেট বেচা টিঁয়া? টিঁয়া বলে 10 লাখ। ওই ছাবাহানা, হদ্দে আচ্ছা টিঁয়া 10 লাখ দঅ না, তইলে তোঁয়ার নাম গলাইয়ুম দেরি। টিঁয়া 10 লাখ ইতে তুলি ফেলাইয়ে। টিঁয়া 10 লাখ লই, হদ্দে তোঁয়ার নাম কি? হাগজি লই দেও। তা আজি সাবর নাম অইলদে হাজি আলমাস। হাজি? কথা, হাজি আলমাস। ইতে সুন্দর গরি কোরআন শরীফত লাস্টর দিকে গরি নাম ইবা লেহি, কোরআন শরীফ উগ্গা ছাবাই, আজি সাব তোঁয়ার নাম লাগাই দি। হদ্দে ভাই, কইল্লা লাগাই দি। হদ্দে এন জাগাত লাগাই, ইন কে ধরিত পাইত্তো ন। হদ্দে এক্কানা ফরি উনো শোনা। হদ্দে বিসমিল্লাহির রহমানির রহিম। ফরেদ্দে, কুল আউযু বিরাব্বিন নাস, মালিকিন নাস, ইলাহিন নাস, মিন শাররিল ওয়াসওয়াসিল খান্নাস, আল্লাযী ইউওয়াসউইসু ফী সুদুরিন নাস, মিনাল জিন্নাতি ওয়ান নাস। হাজি আলমাস। এন কেন লাগে? এনে মিনাল জিন্নাতি ওয়ান নাস, হাজি। ও বাজিরে, এনকেন কেঁচু ধরি, ও ভাই, আরো 10 লাখ ল। খুশি অই দি ফেলাই দিয়ে। এডে ধরিবার হনো কি নাই দি? মিনাল জিন্নাতি ওয়ান নাস। এডে ধরিবার কুদরত আছে না? এনে রাতিয়া যেত্তে অইয়ে বলে শতান আইয়ের বলে মাথার ফোঁড়া। হদ্দে আচ্ছা তুই যে নাম মান লেই দিলে আজি সে অর্থ কি অইয়ে ইয়ান এক্কা চাইয়ুম নি? হদ্দে ইয়ান তো ন চাই। হদ্দে উগ্গা জানে দে এন্ডিল্লা উগ্গা মৌলভী সাবর এডে যে তোয়াই আগই। ইয়া তারেক জানোয়ারর ঢোল গাধা মৌলভীর এডে গিয়ে। ইয়া হুজুরে শিখাই দির। হদ্দে উনো, হদ্দে কি? কুল আউযু বিরাব্বিন নাস। মানব জাতির রবের কাছে ফানা চাই। মানব জাতির রবের কাছে ফানা চাই। মালিকিন নাস, মানব জাতির মালিকের কাছে ফানা চাই। ইলাহিন নাস, মানব জাতির ইলাহের কাছে ফানা চাই। মিন শাররিল ওয়াসওয়াসিল খান্নাস, যে সমস্ত শতানে মাইনষরে কুমন্ত্রণা দে। আল্লাযী ইউওয়াসউইসু ফি সুদুরিন নাস, কলবের ভিতরে ভিতরে ঢুকে, কলবের ভিতরে বসে বসে এমন কুমন্ত্রণা দে। নামাজে দাঁড়াইছে, হাজি সাব মানুষ নামাজে দাঁড়াইছে, সারাদিন বালা, আকাম কুকাম যেদিগ্গিন আছে, নামাজে দাঁড়াইতে দেরি মনের ভিতরে শুরু করি দিছে। আনে ন হঅ না। ইতে হাজি সাব মানুষ দুঁরি যাইয়েরে নামাজ ফইত্তে থিয়াইয়ে, সুবহানা রব্বিয়াল আলা, সুবহানা রব্বিয়াল আলা। মনে মনে তো জোতা হন জোড়া বালা ফার রাখি চলে যার গই। তো গেইয়ই কে? হদ্দে এন্ডিল্লা মিনাল জিন্নাতি ওয়ান নাস, মধ্যে মানুষের অন্তরের ভিতরে কুমন্ত্রণা দে যারা শতান আছে, এই রকম শতান অইলো দুই জাতের, দুই জাতের শতান মানষরে কুমন্ত্রণা দে। তারা কারা? মিনাল জিন্নাতি ওয়ান নাস। এক জাত শতান অইলো মানষর ভিতর, আর এক জাত শতান অইলো জিনের ভিতর। আর মানষর ভিতরে বড় শতান যেইটা, এইটার নাম হাজি আলমাস। ও, তুই তো আঁরে শেষ গরি দিয়স। আঁই এতদিন আছিলাম হাজি সাব, ইয়া তো আঁরে গলাই দিয়স, শতানর সর্দার বানাই দিয়স। তই ও, ইতি নবীরে বাসাত্তুন হাইট্টু যায়, ইতি যে হুন্দি না তেসা গিয়েছে কইন্যা রে। হাদি, ইন্না বাতশা রব্বিকা লাশাদিদ। বেআক্কল গা। আল্লাহ, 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 আল্লাহ। এই সময়, আচ্ছা, উন থাই দেখো না ভাই। হ্যাঁ? হ্যাঁ? ধরো না। ইউনরে বহু জুতা দিবার গে মাথা ফল গরি ফেলে। হ্যাঁ? তুই বউ থাকে ফল। ইনি নতুন ফল না ওয়া? ইনতে ফামনাত তো ছুট্টি তাতে কিমিকে। এদিন না আরেক ওয়ালি, আরেক গো দিলাম, আরেক ওয়ালি। তারেক জানোয়ার বলে। এ ওয়ালি, ইতি ওয়াজ গরের দে। আঁরার একটা গুরো গুরো ফক্ক লোক গজল গায়। কি গায় দে উত্তর না? হ্যাঁ? হ্যাঁ? আমার মনের ঘরেতে রেখেছি যারে, দো জাহানের বাদশা নবী। গজল ইবাত ভুল ধরের দে, তারেক জানোয়ারে। কি হর হতো না? এই কলরবের বাচ্চা, তোমাদেরকে একটা গজল আমি পরিশুদ্ধ করে দিচ্ছি। ভালো একজন আলেম দেখে তোমরা একটু দেখাইয়া নিও। তোমরা যে বলে, দো জাহানের বাদশা নবী কমলিওয়ালা রে। নবী কোনোদিন দুনো জাহানের বাদশা হতে পারে না। দুনো জাহানের বাদশা কে? সবাই বলে আল্লাহ। আল্লাহ কোরআন শরীফে বলে, ইন্না বাতশা রাব্বিকা লাশাদিদ। দুনো জাহানের বাদশা আল্লাহ। লা হাওলা ওয়ালা কুওয়াতা ইল্লা, ইন্না বাদশা মানে হলো বাদশা। বলদ দে। কি দে? কি দি? কি দি? আল্লাহ হদ্দে, ইন্না বাতশা রাব্বিকা লাশাদিদ। আমি আল্লাহর ধরা যে কত কঠিন ধরা, বন্দা তুমি কল্পনা করতে পারতেছো না। আল্লাহ বলছে আমার ধরা কঠিন, আর এই জানোয়ারে লাগা দে ইন্না বাতশা রাব্বিকা লাশাদিদ, আল্লাহ বড় বাদশা। সমস্যা জানে কি ব্যস্ত টিকিট লই দিনে? আঁত্তু হনর দরকার হো বাঁচিলে বাঁইচ্চুম, মইল্লে মরিগুম, যেতন হায়াত আছে। এডে আঁর আকিদা বিশ্বাস অইলদি, আঁর হায়াত যেতন আছে, এডে চুল ফরিমানও কেউ বাড়াইতে পারতি না। আর চুল ফরিমান কেউ হমাইতে পারতি না। চোররে চোর ন হই বুজুর্গ হইতাম না। আঁই হুজুর কুমিল্লা মাহফিলত গইনি। আঁর মাহফিলর সভাপতি হানা হানা, "হুজুর, আজি এক্কা ওয়াবিরে কিছু ন হইয়ো।" আঁই কিয়া, কি দে? হদ্দে এডে আঁরার এলাকার ওয়াবির সর্দার যিবা আছে, ইবা 30,000 টিয়া চাঁদা দিয়ে। ক হাজার টিয়া চাঁদা দিয়ে? আঁদিয়া 30,000 টিয়া চাঁদা দেওন মানে ইতারে আরো 30 গুণ বেগে হওয়া ফরিবো আজিয়া। হদ্দে হুজুর কিয়া? আঁই দি কারণ ইতি যে হইল্লা চালাক, তোঁয়ার ডইল বলদরে কিনি ফেলাই দে তুমি হইতারো না। হদ্দে হুজুর কে ইবা হইল্লা হইলা দে? আঁই দে টিঁয়া 30,000 দিয়ে দে নয়। আঁই আইলে যে ইতার গোফর হতা বাঁশ গরি দিয়ুম, ইতে চুরি গরে চোর চাট্টা। ইন যে আঁই প্রমাণ গরি দিয়ুম। ইয়ান হইবাল্লাই ইতে আইয়েরে যদি আঁরে মানা গরে, হুজুর, আঁই যে চুরি গরি ইন কিছু ন হইয়ো। আঁই কি ইতার হতা মাইন্যুম না? এতল্লাই তোঁয়ারে দালালি বাদ গরি দিয়ে। 30,000 টিঁয়া তো তোঁয়ারে ভাগ গরি কিনি লইয়ে দে। হুজুরর জবানত এক্কা ফালাস্টিক লাগাই দিয়ে, কিছু ন হইয়ো। আঁই তো তোর ডইল দালাল কিন্নে দে কিছু ন হইবাল্লাই। সুন্নি মাহফিল এমনি ওয়াবিয়ে টিঁয়া দন মানি ইতে দালালি গইজ্জে দিয়া। এই তো কিছু ন হইয়ো। তুই আরা বছর চুরি গরিবি, তোরে বেল্লে ছাড়ি দিয়ুম মোডো। তোর ইমান চোরর গুষ্টি অল। এতল্লাই গজলও বানাই দিতো আনোয়ারা। হ্যাঁ? বানাই ন দিনে? হ্যাঁ? ইবা উনিলে তো টিঁয়া দিয়া ফরে বা। ইবাল্লাই বইস্যে, ইয়ার বারে, হুজুর ইবা বলে ইবাল্লাই বইস্যে দে, দেখো। আলহামদুলিল্লাহ হঅ না। আঁর গজল ইবা লেখি হুজুর বউত টিঁয়া ফায়, আমেরিকাত্তুন গো 50,000 টিঁয়া ফাটাইয়ে। হয় হুজুর এই জিনিস কেনে লই ফেলাইলি, একবারে জগা জগা মিলি গিয়ে। আলহামদুলিল্লাহ হঅ না। ওয়াহাবিরা করছে হামলা, ওয়াহাবিরা করছে হামলা, ওই না দরবার মুর্শিদপুর, ওই না দরবার মুর্শিদপুর, জাতির কাছে প্রমাণ হইছে ওয়াহাবিরা গরু, জাতির কাছে প্রমাণ হইছে। এদিকে কেন মজা লাগতো, আলহামদুলিল্লাহ ন হদ্দে। জাতির কাছে প্রমাণ হইছে, জাতির কাছে প্রমাণ হইছে। ওয়াহাবিরা করছে হামলা, ওয়াহাবিরা করছে হামলা, ওই না দরবার মুর্শিদপুর, ওই না দরবার মুর্শিদপুর, জাতির কাছে প্রমাণ হইছে ওয়াহাব, জাতির কাছে প্রমাণ হইছে। গরু ছাগল নিছে মহিষ, দেখতে লাগে জিন্দা ইবলিশ। এই, ঠিক নি, ঠিক নি ও? আরে গরু ছাগল নিছে মহিষ, দেখতে লাগে জিন্দা ইবলিশ। গরুর ফাছা তার চেহারা, গরুর ফাছা তার চেহারা, মিলছে একদম সুরাসুর। জাতির কাছে প্রমাণ হইছে ওয়াহা, জাতির কাছে প্রমাণ হইছে জামাতিরা, জাতির কাছে প্রমাণ হইছে জামাত শিবির। এই জাতির কাছে প্রমাণ হইছে ওয়াহা। মসজিদেতে হামলা করে, মন্দিরেতে পূজা করে। হঅ না? আরে মসজিদেতে হামলা করে, মন্দিরেতে পূজা করে। মিলাদ কিয়াম হারাম বলে, মিলাদ কিয়াম হারাম বলে, আবার গীতা পড়ে কি মধুর। জাতির কাছে প্রমাণ হইছে ওয়াহাব, জাতির কাছে প্রমাণ হইছে আহলে হাদিস। আরে জাতির কাছে প্রমাণ হইছে ওয়াহাব। আর ঠিক নি হতা হন না? ভুল করি ফাল্লার, ভুল হবে। আরো জোরে হঅ না। জাতির কাছে প্রমাণ হইছে ওয়াহাব। হান্ডি ডেকচি ফেনচুর মিলে দেশ চালাইবার চিন্তা করে। ঠিক নি, ঠিক নি হো? হান্ডি ডেকচি ফেনচুর মিলে দেশ চালাইবার চিন্তা করে। হাঁস চোরে দে বেহেস্তর টিকেট। কি চোরে, কি চোরে? ত্রাণর টিঁয়া মারি হাইয়ে দে ইতি বেহেস্তর টিকেট দে। গণভবনত্তুন হাঁস চুরি গরি লই গিয়ে দে মলই ইতি বেহেস্তর টিকেট বেচের দে। হাঁস চোরে দে বেহেস্তর টিকেট। আরে হাঁস চোরে দে বেহেস্তর টিকেট। আসলে তো ইমান চোর। কি চোর, কি চোর, কি চোর? এই কি চোর, কি চোর? এই কি চোর? ওই গণভবনত্তে যেত্তে লুটফাট গরি লই যারগই, হাসানাত আব্দুল্লাহ লাম্বা হালা বেডা ফাডাইতে এরি এত্তর বস্তা উগ্গা হাঁদত লই দুঁরের। কিরে কি লই যদ্দে? হদ্দে জিনিস, জিনিস, জিনিস। চোরাইয়া দেশর নেতা অইবো দেইক্যো দে বাজি। হডে যাইয়েরে বইস্তাম বেক্কান, আল্লাহ আঁরারে বুঝিবার তৌফিক দান গরো। হান্ডি ডেকচি ফেনচুর মিলে দেশ চালাইবার চিন্তা করে। হাঁস চোরে দে বেহেস্তর টিকেট, হঅ না, হাঁস চোরে দে বেহেস্তর টিকেট। আসলে তো ইমান চোর, জাতির কাছে প্রমাণ হইছে ওয়াহা। ওরে জাতির কাছে প্রমাণ হইছে, জাতির কাছে প্রমাণ হইছে। নূরে বাংলা বলে বারবার, তাদের ফান্দে পড়লে একবার। হবার, হবার। আরে নূরে বাংলা বলে বারবার, তাদের ফান্দে পড়লে একবার। ইমান আমল সব হারাবি, ইমান আমল সব হারাবি, বৃথা যাবে জীবন তোর। জাতির কাছে প্রমাণ হইছে, জাতির কাছে প্রমাণ হইছে জমাতিরা, জাতির কাছে প্রমাণ হইছে আহলে হাদিস। মিলিবা না? যাগো গরু চোরর দলত। বেগ্গুন গেলে আর কোনো সমস্যা নাই, আর কি? ইন কেন গইত্তে মধ্যে? আসল ঘটনা দিকে হইতে না? ওয়া, ইন হইলে ই গইজ্জে। মানুষ উগ্গা বলে হজ গরি আইস্যি। কি গরি আইস্যে দে? ধরো না মাথার দে। কি গরি আইস্যে দে? তই এহন আজি সে টিয়া পয়সার তো অভাব নাই। দেশে দশে বেগ্গুন ইতারে চিনি। রাতিয়া বলে স্বপ্নত দেখের দে। বড় হুজুর উগ্গা আইয়েরে হদ্দে, ও আজি সাব, হদ্দে জি। হদ্দে তোঁয়ারা তো দেশে দশে আনোয়ার আর ই মাথাত তো ওই মাথাত তোঁয়ারা বেগ্গুনে চিনি। তোঁয়ারা তো সারা দেশর নাম বেগ্গুন। তোঁয়ার নাম্মান যদি কোরআন শরীফর হনো সাইডে লাগাই দিতে রো, তুঁই মরণ পর্যন্ত না আজীবন তোঁয়ার নাম চলিবো দে। পুরা পৃথিবী চিনি ফেলিবো। আজি সাব হদ্দে হতা তো ভুল ন হয়। আজি সাব হদ্দে কি হতা? ইয়ান বাস্তবে না স্বপ্নে? বাস্তবে না স্বপ্নে দেখের দে? বেইন্না ফজরত বড়ে আজি সাব ঘুমত্তুন উডি আন্দর কিল্লা গিয়ে? ওই যেডে কোরআন শরীফ ছাবায় এডে গিয়ে দেরি। ছাবার ঘরত যাই হদ্দে ওডা, হদ্দে জি, হদ্দে আঁর নাম্মান হনো কোরআন শরীফত হনো মিক্কা লাগাই দিতে পারিবি নি? হদ্দে ওয়া, কোরআনত কেনে তোঁয়ার নাম লাগাইয়ুম এডে? কোরআন শরীফ এন উগ্গা সাইন্দা সুইন্দা কিতাব। এডার ভিতরে হনো ফাঁক নাই। আল্লাহ কইয়ে দে, জালিকাল কিতাবু লা রাইবা, এডে কেনে তোঁয়ার নাম ঢুকাইয়ুম? ইতে আজি সাব তো, হদ্দে ওডা হনো ফাঁক ফুক ফেলে এক্কা ঢুকাই দিস। তোরে নইলে আঁই খুশি গইজ্জুম না। হদ্দে তো খুশি কি গরিবে? লালি টিয়া 10 লাখ দিম দেরি তোরে বেডা। আজিত্তুন কি টিয়ার অভাব আছে না? ট্যাবলেট বেচা টিয়া? টিয়া বলে 10 লাখ। ওই যে ছাবাহানা, হদ্দে আচ্ছা টিয়া 10 লাখ দও না, তইলে তোঁয়ার নাম গলাইয়ুম দেরি। টিয়া 10 লাখ ইতে তুলি ফেলাইয়ে। টিয়া 10 লাখ লই, হদ্দে তোঁয়ার নাম কি? হাগজে লই দেও। তা আজি সাবর নাম অইলদে হাজি আলমাস। হাজি? কথা, হাজি আলমাস। ইতে সুন্দর গরি কোরআন শরীফত লাস্টর দিকে গরি নাম ইবা লেহি, কোরআন শরীফ উগ্গা ছাবাই, আজি সাব তোঁয়ার নাম লাগাই দি। হদ্দে ভাই, কইল্লা লাগাই দি। হদ্দে এন জাগাত লাগাই, ইন কে ধরিত ইতে ন। হদ্দে এক্কানা ফরি উনো শোনা। হদ্দে বিসমিল্লাহির রহমানির রহিম, ফরদ্দে। কুল আউযু বিরাব্বিন নাস, মালিকিন নাস, ইলাহিন নাস, মিন শাররিল ওয়াসওয়াসিল খান্নাস, আল্লাযী ইউওয়াসউইসু ফি সুদুরিন নাস, মিনাল জিন্নাতি ওয়ান নাস, হাজি আলমাস। এন কেন লাগে? এনে মিনাল জিন্নাতি ওয়ান নাস, হাজি। ও বাজিরে, এন কেন কে ধরি, ও ভাই, আরো 10 লাখ ল। খুশি অই দি ফেলাই দিয়ে। এডে ধরিবার হনো কি নাই দি? মিনাল জিন্নাতি ওয়ান নাস। এডে ধরিবার কুদরত আছে না? এনে রাতিয়া যেত্তে অইয়ে বলে শয়তান আইয়েরে বলে মাথার ফোঁড়ার। হদ্দে আচ্ছা তুই যে নাম্মান লেহি দিলি আজি সাব, অর্থ কি অইয়ে ইয়ান এক্কা চাইয়ুম নি? হদ্দে ইয়ান তো ন চাই। হদ্দে উগ্গা জানে দে এন্ডিল্লা উগ্গা মৌলভী সাবর এডে যে তোয়াই আগই। ইয়া তারেক জানোয়ারর ডইল গাধা মৌলভীর এডে গিয়ে। ইয়া হুজুরে শিখাই দির। হদ্দে ওয়া উনো, হদ্দে কি? কুল আউযু বিরাব্বিন নাস। মানব জাতির রবের কাছে ফানা চাই। মানব জাতির রবের কাছে ফানা চাই। মালিকিন নাস, মানব জাতির মালিকের কাছে ফানা চাই। ইলাহিন নাস, মানব জাতির ইলাহের কাছে ফানা চাই। মিন শাররিল ওয়াসওয়াসিল খান্নাস, যে সমস্ত শয়তানে মাইনষরে কুমন্ত্রণা দে। আল্লাযী ইউওয়াসউইসু ফি সুদুরিন নাস, কলবের ভিতরে ভিতরে বুকে, কলবের ভিতরে বসে বসে এমন কুমন্ত্রণা দে। নামাজে দাঁড়াইছে, হাজি সাব মানুষ নামাজে দাঁড়াইছে, সারাদিন বালা, আকাম কুকাম যেদিগ্গিন আছে, নামাজে দাঁড়াইছে দেরি মনের ভিতরে শুরু করি দিছে। আনে না কও না। ইতে হাজি সাব মানুষ দুঁরি যাইয়েরে নামাজ ফইত্তে থিয়াইয়ে, সুবহানা রব্বিয়াল আলা, সুবহানা রব্বিয়াল আলা। মনে মনে তো জুতা হন জোড়া বালা ফার রাখি চলে যার গই। তো গেইয়ই কে? হদে এন্ডিল্লা মিনাল জিন্নাতি ওয়ান নাস, মদে মানুষের অন্তরের ভিতরে কুমন্ত্রণা দে যারা শয়তান আছে, এই রকম শয়তান অইলো দুই জাতের, দুই জাতের শয়তান মানষরে কুমন্ত্রণা দে। তারা কারা? মিনাল জিন্নাতি ওয়ান নাস। এক জাত শয়তান অইলো মানষর ভিতর, আর এক জাত শয়তান অইলো জিনের ভিতর। আর মানষর ভিতরে বড় শয়তান যেইটা, এইটার নাম হাজি আলমাস। ও ফুক, তুই তো আঁরে শেষ গরি দিয়স। আঁই এতদিন আছিলাম হাজি সাব, ইয়া তো আঁরে গলাই দিয়স, শয়তানর সর্দার বানাই দিয়স। তই ও ইতি নবীরে বাসাত্তুন হাইট্ট যায়, ইতি যে হন্দি না তেছা গিয়েছে হইন্যে রে। হাদি, ইন্না বাতশা রব্বিকা লাশাদিদ। বেআক্কল। আল্লাহ, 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 আল্লাহ। এই সময়, আচ্ছা, উন থাই দেখো না ভাই। হ্যাঁ? হ্যাঁ? ধরো না। ইউনরে বহু জুতা দিবার গে মাথা ফল গরি ফেলে। হ্যাঁ? তুই বউ থাকে ফল। ইন নতুন ফল না ওয়া? ইন তো ফামনাত্তু ছুট্টি তাতি কিমিকে।